చిన్నప్పటి నుంచి బంగారు తల్లి అంటూ నేను అడగక ముందే నాకు ది బెస్ట్ ఇచ్చేవాడు. నాన్న ఇలా చూడలేకపోతున్నారా? అందుకే ఇంటి పేపర్లతో లోన్ తీసుకుందాం అనుకుంటున్నా. బంగారు తల్లంటే గుర్తొచ్చింది. ఇల్లెందుకు? మీ నాన్న నీ పెళ్లి కోసం కొన్న గోల్డ్ ఉంది కదా. కానీ గోల్డ్ లోన్తో వచ్చే అమౌంట్ ఆపరేషన్కి సరిపోదు కదా. నేను గోల్డ్ లోన్ అనట్లేదు, గోల్డ్ అమ్మే అంటున్నా. ఎలా అమ్మాలి? ఎక్కడ అమ్మాలి? రీసెంట్గా ఇలాగ ఎమర్జెన్సీ సిచ్యువేషన్లో మా ఫ్రెండ్ వాల్యూ గోల్డ్లో గోల్డ్ అమ్మేశాడు. ది బెస్ట్ పార్ట్ ఏంటంటే ఇక్కడ ఆటోమేటెడ్ ప్రాసెస్ ఉంది. బయట వాళ్ళు ప్యూరిటీ చెక్ చేసి దాని ప్యూరిటీ ఎంతుందో మనకు చెప్పరు. కానీ వాల్యూ గోల్డ్ అలా కాదు. మనం లైవ్గా ప్యూరిటీ చూసి దానికి తగ్గ అమౌంట్ని వాళ్ళు ఇన్స్టెంట్ పేమెంట్ చేస్తున్నారు. అయితే వాల్యూ గోల్డ్ జెన్యూన్ అని అర్థమైంది. నానిచ్చిన బంగారం నాన్నకంటే ఎక్కువ కాదు కదరా. అయితే ఇప్పుడే వాల్యూ గోల్డ్కి వెళ్ళి అమ్మేద్దాం పదా. సరే. అవసరం మీది, ఆదుకునే బాధ్యత మాది. వాల్యూ గోల్డ్.